বোয়ালখালী উপজেলার মইধ্যে আবু তৈয়ব ধনা নামর এক বাবুর্চির গরু চুরি গরি নিয়ে গই। ঘটনাগান ঘইট্যে দে বোয়ালখালী উপজেলার শেরওয়াতলী ইউনিয়ন বেঙ্গুরা 3 নম্বর ওয়ার্ডর সুলতান মাস্টরর বাড়িত। শনিবার দিবাগত রাইতত গোয়ালঘরত্তুন তার এই গরুগো চুরি গরি নিয়ে গই। গরুর দাম প্রায় 75,000 টিঁয়া বুলি জানাই। ধনায় হদ্দে, অনর রাতিয়ে গোয়ালঘরত রাইক্যি গরু, ফজরত উডিয়েরে আর গরু দেহা ন যার। অজ্ঞাত চুর অলে তার গরু চুরি গরি নিয়ে গই। হন দেশত থাইবেন, হন দেশত বসবাস গরির, ঘরর মইধ্যে গরু নিরাপত্তা নাই। হদিন বাদে কুরর আড়াইলো কেন নিরাপত্তা থাইকতো নয়। হদিন বাদে কুরও চুরি অই যাইবো গই। মসইদত্তুন জুতা চুরি অই যার। তারপরে গোয়ালঘরত্তুন গরু চুরি অই যার। হদিন বাদে কুরর আড়াইত্তুন কুরও চুরি অই যাইবো। তারপরে বিভিন্ন বাগানত্তুন ফল ফ্রুট চুরি অই যার। ইন কিয়ত ফইল্লাম বাজি, আঁই হইত ন ফারি। হন দেশত কি দেশ, দেশান কি অই গেল, আঁই ন বুঝির। রোবোটিং সিস্টেম অই গিয়ে দেশ ইয়ান। মানি যার যেইল্লা মনে হয় এইল্লা গরের, যার যেইল্লা মনে হয় এইল্লা চলের, যার যেইল্লা মনে হয় এইল্লা চুরি গরের, ইনুর হনো প্রতিকার নাই, ইনুর হনো বিচার নাই, ইনুর হনো কিচ্ছু নঅর। আঁই আইন শৃঙ্খলা বাহিনী অলরে, প্রশাসনর প্রতি দৃষ্টি আকর্ষণ গরির, তারা জোরদার গরে ফান।